동학농민혁명 국가기념일 제정 1주년을 맞아 동학정신을 담은 음악극이 선보였습니다. 전북 정읍 수제천 보존회가 지난 3일 서울 세종문화회관 대극장에서 음악극 녹두꽃은 영원하리 공연을 펼쳤습니다. 이번 공연은 동학농민혁명 국가기념일 제정 1주년을 맞아 민초들의 고난스러웠던 삶과 평등 세상을 잃어보려고 했던 동학정신을 현 시대에 맞게 재조명했습니다. 이날 현장에서는 정읍 출신의 원로 연극 배우이자 탤런트 박근형이 내레이션을 맡아 작품에 생동감을 더하고 연극 연출가 김창우 교수와 무용가 장태현이 참여해 큰 박수를 받았습니다.